Chusara, outside it's raining, not heavy rain, it just now it started, it's drizzling outside. Okay, now climate is too cool. Today I want to explain you few vocabulary about rain. Before we are going to see that, please don't skip my video, watch starting to ending. Okay, channel up to now, please subscribe it. Shall we see the vocabulary of rain today? Come, let's go. Already you have seen that the climate outside, it's just now the rain has started and it's drizzling. అంటే చిన్నగా చిరుజల్లు పడుతుందన్నమాట. Okay, so just now I have come from the college in that drizzle only. Just I have taken a small clip to show you, and today actually situationally I am going to explain you different vocabulary about rain. Shall we check them? And first one is, already I said, drizzle means a small droplet of water, a fine rain. We can enjoy this drizzling, okay na? To see or to experience, it's very fine to us, nothing will harm about this drizzling. And next after this, rainfall. Rainfall means the fall of rain, వర్షం పడటం. జస్ట్ సింపుల్గా ఉంటుంది, బాగుంటుంది. ఓకేనా? మనం ఇప్పుడు ఎక్స్పీరియన్స్ చేస్తున్న వెదర్ అదేనమాట, డ్రిజ్లింగ్ అండ్ రెయిన్ఫాల్. నెక్స్ట్ ఫ్లడ్, ఓవర్ఫ్లో ఆఫ్ వాటర్. వాటర్ ఎక్కువగా, అంటే తెలుగులో వరద అంటాము, వాటర్ ఎక్కువగా ఫ్లో అవుతుంటే దాన్ని ఫ్లడ్డింగ్ అంటాం. వరదలు, ఏ వడ్డొస్తే అవి కొట్టుకుపోతూ ఉంటాయి అలాగా. ఓకేనా? అండ్ నెక్స్ట్ మాన్సూన్, తెలుగులో మనం వీటిని ఋతుపవనాలు అంటాం. ఓకేనా? యాక్చువల్లీ దిస్ మాన్సూన్ వీ విల్ గెట్ ఫ్రమ్ మే టు సెప్టెంబర్, మే మంత్ టు సెప్టెంబర్. యాక్చువల్లీ నౌ వీఆర్ నాట్ ఇన్ మాన్సూన్ సీజన్, బట్ this year early started or not, I don't know, but this situation we are having rain. Okay na? So monsoon in the sense ఋతుపవనాలు. Next, hails. Hail, pellets of frozen rain. అంటే తెలుగులో వడగండ్లు, మంచు ముక్కలు పడతాయి కదండి. లాస్ట్ మంత్ వీ హ్యావ్ సీ దోస్ hails. After many years I have seen hails last month. I was enjoyed a lot by seeing them. Okay, and next, mist అంటే పొగమంచు, a cloud of tiny droplets of water. అంటే చిన్న చిన్న వాటర్ వేపర్తో ఒక క్లౌడ్ లాగా ఫామ్ అవుతుంది, మిస్ట్. Yesterday a mist was formed. Okay na? I have seen it in the morning. Torrent means గాలివాన. సైక్లోన్ అంటాం కదా మనం, బట్ టోరెంట్ ఈజ్ లిటిల్ బిట్ సివియర్ దాన్ సైక్లోన్. సైక్లోన్ అంటే తుఫాను, అఫ్ కోర్స్ తుఫాను గాలివాన ఒకటే, బట్ దిస్ టోరెంట్ ఈజ్ లిటిల్ బిట్ సివియర్ దాన్ సైక్లోన్. నెక్స్ట్, క్లౌడ్ బర్స్ట్, మేఘ విస్ఫోటనం అంటాము తెలుగులో. ఏ సడన్ వైలెంట్ స్టోమ్, ఏ సడన్ వైలెంట్ స్టోమ్, అప్పటికప్పుడే సడన్గా ఉన్న క్లైమేటు చేంజ్ అయిపోయి. Yesterday I have faced it. Up to yesterday afternoon it was very hot. Suddenly the climate has changed from hot to cool. Clouds were changed. Okay na? Then raining started. Okay na? We call it as, అంటే సడన్గా కుంభవృష్టి కురవడం అంటాం కదా, అదనమాట. అప్పటికప్పుడే పడేస్తుంది. ఎలాంటి సిమ్టమ్స్, జనరల్గా వర్షానికి సంబంధించిన సిమ్టమ్స్ ఏంటి, మబ్బులు పట్టేసి క్లౌడ్స్ నల్లగా వచ్చేసి క్లైమేట్ కూల్గా అయిపోయి అలాగా. But this cloud burst, it won't give such kind of symptoms. It starts its work, that's it. Condensation means a small droplets of water which form on the surface. అంటే మనకు తెలియకుండానే ఒక్కొక్కసారి వింటర్ సీజన్లో మనం అది అబ్జర్వ్ చేయొచ్చు. లీవ్స్ మీద వాటర్ డ్రాప్స్ జారుతూ ఉంటాయి. ఇఫ్ యూ గో టు కిచెన్ అండ్ అబ్జర్వ్, ఇఫ్ యూ ఆర్ బాయిలింగ్ ఆర్ కుకింగ్ ఎనీథింగ్, ఇఫ్ యూ రిమూవ్ ద లిడ్ ఫ్రమ్ ద వెజల్, యూ కెన్ చెక్ ఇట్, స్మాల్ డ్రాప్లెట్స్ ఆన్ ద ప్లేట్. ఓకే. డిల్యూజ్, ఏ సివియర్ ఫ్లడ్, ప్రళయం వచ్చేసింది అంటాం కదా అది. ఓకేనా? మెనీ క్యారవన్స్ వర్ డ్యామేజ్డ్ ఇన్ సివియర్ డెల్యూజ్. ఇట్ హార్మ్స్ వెరీ మచ్. ఓకేనా? స్లీట్ మీన్స్ rain which is containing ice while it's raining. వర్షం పడేటప్పుడు వర్షంతో పాటు మంచు కూడా, అంటే మన కంట్రీలో ఉండదు కానీ వేరే కంట్రీలో చూడొచ్చు మనం, మంచు తుఫాను, మంచు వర్షం అంటూ ఉంటాం కదా, అది దాన్ని స్లీట్ అంటాం అన్నమాట. ఓకేనా? నెక్స్ట్, థండర్ స్ట్రోమ్,
అంటే ఉరుములు మెరుపులతో కూడినటువంటి వర్షంతో పాటుగా we will get thunders, lightning. Sometimes it may cause for డెత్ ఆల్సో. అన్ఎక్స్పెక్టెడ్గా బయటకు వెళ్ళినప్పుడు ఉరుములు అంటే పిడుగులు పడ్డప్పుడు కొంతమంది చనిపోయే ప్రమాదం కూడా, చాలామంది చనిపోతూ ఉంటారు, మనం చూస్తూ ఉంటాం కూడా. ఇట్స్ వెరీ డేంజరస్. వీ షుడెంట్ గో అవుట్ వైల్ ఇట్స్ రైనింగ్ లైక్ దట్ విత్ థండర్స్. ఓకేనా? బీ కేర్ఫుల్. నెవర్ గో అవుట్ ఇఫ్ ఇట్స్ లైట్నింగ్ గెటింగ్ థండర్ రెయిన్. ఓకేనా? Just it's a small video. Today I want to explain about situationally because outside already it's raining. So I got a small idea about this and I started to make a video. Okay na? How is it, friends? If you like it, please give like to my video, and if you did not subscribe my channel up to now, please subscribe. Okay na? If any mistakes are there, please comment. Again we will meet with an interesting video. Until then, have a nice day to all. Bye friends.